హలో! వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారు? బాగున్నారా? నేనైతే చాలా సూపర్‌గా ఉన్నాను. లాస్య ఇలా ఆడుకుంటుందనమాట. అది నేను మీతో షేర్ చేసుకుంటున్నాను. ఈరోజు నేను మీతో ఇంకొకటి షేర్ చేసుకోవాలనుకుంటున్నాను. ఫ్రిడ్జ్ క్లీనింగ్ నేను ఎలా క్లీన్ చేసుకుంటాను అనేది నేను మీతో షేర్ చేసుకుంటాను. ఆఫ్టర్‌కి, బిఫోర్‌కి డిఫరెంట్ మీరే చూడండి. చాలా డస్ట్ ఉండిందనమాట. అందుకే నేను ఇంకా ఎప్పుడు 5కి స్టార్ట్ చేశాను. మోస్ట్లీ 40-50 మినిట్స్ వరకు పట్టిందనమాట. అంత డస్ట్ ఉండింది ఫ్రిడ్జ్లో. సో అంతా క్లీన్ అయిపోయింది. ఇప్పుడు నాకు చాలా రిలీఫ్గా అనిపించింది చూసిన తర్వాత. ఇంకా వెజిటేబుల్స్ తెచ్చిన తర్వాత నేను మీతో కూడా షేర్ చేసుకుంటాను. చూడండి ఎంత గ్లీజ్గా ఉందో. ఆఫ్టర్కి బిఫోర్కి మీరే డిఫరెంట్ చూడండి. క్లీన్ చేసుకున్నాక ఎంత బాగుందో. ఓన్లీ హ్యాండ్ వర్క్ ఇది. ఇది పని చేస్తున్న కూతురు అనమాట. ఇందులో బాగా చెత్త ఉంది అన్నమాట. ఆఫ్ చేయి. ఆఫ్ చేసి చూడండి అసలు ఎలా ఉంది ఫ్రిడ్జ్. సో అందుకోసం అని చెప్పేసి నేను క్లీన్గా చేశాను. క్లీన్గా చూడండి ఇక్కడ మొత్తం చింతపండు పులుసు పోసింది అనమాట లాస్య. అది నేను చూసుకోలేదు. సో అది మొత్తం అలాగే దానికి అంటుకుపోయిందనమాట. అదంతా క్లీన్ చేసేసరికి చాలా టైం పట్టింది. మీరు ఎలా క్లీన్ చేసుకుంటారు ఫ్రెండ్స్, అది షేర్.
ఫాస్ట్ ఫార్వర్డ్లో పెట్టాను అనమాట. అంతా మీకు చాలా డిస్టర్బెన్స్గా అంటే చాలా లెంతీ అయిపోతుంది అనమాట వీడియో. అందుకోసం అని చెప్పేసి స్పీడ్ టైమర్లో పెట్టాను. చూడండి ఎంత గలీజ్గా ఉంది. సో నాకే చండాలంగా అనిపించింది అనమాట. ఎలాగో వెజిటేబుల్స్ ఫ్రూట్స్ అన్నీ అయిపోయాయి, బేబీ చాక్లెట్స్ కూడా అయిపోయాయి అనమాట. ఫ్రిడ్జ్ మొత్తం ఖాళీ అయిపోయింది. ఎలాగో ఎంత నీట్గా లేదు కదా అనేసి నేను క్లీన్ చేశాను అనమాట. చూడండి ఫ్రెండ్స్, నా వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. ఇంకా ఏ విధంగా చేసుకోవచ్చు అనేది నాకు కమెంట్ సెక్షన్లో రాయండి. ఓకేనా ఫ్రెండ్స్? ఇంకా మీకు ఎలాంటి వీడియోస్ కావాలనేది నాకు కమెంట్ సెక్షన్లో చెప్పండి. ఇలా వాటర్ తోటి ఫస్ట్ ఒకసారి స్పాంజ్ తీసుకొని ఇలా నీట్గా చేసుకొని మళ్ళీ ఇంకా వాటర్ చేంజ్ చేసి మళ్ళీ నీట్గా తుడుచుకోవాలన్నమాట. అప్పుడు వేస్టేజ్ కానీ డస్ట్ అంతా ఎక్కడెక్కడి క్లీన్ అయిపోతుంది. చూడండి ఇప్పుడు ఎంత నీట్గా ఉందో, బిఫోర్ ఆఫ్టర్కి ఎంత డిఫరెన్స్ ఉందో చూడండి. చాలా నీట్గా ఉంది. సో ఇప్పుడు నాకు క్లీన్గా అనిపించింది అనమాట. చాలా అన్నీ వాష్ చేసుకొని వెజిటేబుల్స్ ఇంకా ఫ్రూట్స్ అన్నీ ఇలా నేను డివైడ్ చేసుకున్నాను. ఆలు, కాకరకాయ, మునక్కాయ, బీన్స్, టమాటోస్, కర్రీ. చూడండి ఫ్రెండ్స్ ఇప్పుడు ఎంత నీట్గా ఉందో. నేను అన్నీ క్లీన్ చేసి పెట్టుకున్నాను అనమాట. ఇలా చూడండి టమాటోస్ కానీ మునక్కాయ, బీన్స్, ఫ్రూట్స్, మామిడికాయలు ఉంటే అవి నేను ఫ్రిడ్జ్ క్లీన్ చేసేటప్పుడు లాస్ట్ ఏం చేసింది, కొరికి పెట్టింది అనమాట 2 ఫ్రూట్స్ని. సో అవి కట్ చేసి పెట్టేశాను. అంతే ఫ్రెండ్స్, నా వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోదు ఫ్రెండ్స్. ఇంకా ఎలాంటి వీడియోస్ కావాలనేది నాకు కమెంట్ సెక్షన్లో రాయండి. ఇక్కడ చాక్లెట్ది అండ్ అలాగే బేకింగ్ పౌడర్ ఇంకా సోయా సాస్ ఉంటే అవి అలా పెట్టాను.